用耐力冷静做最好，静静地精准去警告。若说做到，别理状况，就算难拼命去抵抗，凭智慧洞察实况，如再强劲敌也抵挡。一生有风有浪，用毅力变成坚守那方向。誓要对准前途发扬 Let me 行住脚，凭自信换到希望，不管再热烫，亦尽力即使要面对冲撞。 Let me 行住脚，长路里情绪激荡，不可以颓丧，用尽力追击风雨浪。สมโตสมโตอัดชีสไรอัดชีสไรคนชมาก็มันเลิกเล่นหมอไปนิ่งมันสะกาจมูกหนึ่งปู่ยิงบ้ามันได้ชื่อเรื่องลุยตีนด้วยนิ่งก็สลับได้ไอ้กำเจ้าแมวแรงเชียวแรงเชียวสลับตึ้งสลับตึ้งสลับตึ้งอาสมจะไม่นั่งบอสเร่เทมเทมหนังอาสังหาสลับยาหน่อยอะทอมทำไมหนึ่งเองอายุสับตาอัดไอตีจำไข่ในประตูพเนจรปู่วิสลับยาหน่อยอะทอมทำไมจำกูเมื่อคืนอันเตยปู่วิได้ในขังนู้นไข่ตีเทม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 สังหาเทมเทมปู่อัดไอตีเทมเทมอัดไอตีปู่ไอ้มันไอ้เตนะฉลาดฉลาดนะในสกัดลายประหยัดอรลีอากุนบางสไรเทมนังอสังหาปู่เวียไอ้ตีปู่เวียเมียนไอ้ปู่เวียกำปองแต่ได้สมกพองตกจัดจังทวีนังบึงอ้วจักกันหรืออ้อให้สมัยแต่เรยก็ฮอโจเหมือนบ้านได้บางสไรก็ปรามไปขยมขยมเหมือนไอตีชอบยลสับอักระเตี้ยเต้แต่ไฮนั้นเรตไรสุสไรเรตไรสุสไรThank you.
បង្កិនគឺអាគិនអហ្វងអលីងបង្កិនមិនក៏មកទាំងព្រឹកអញ្ចឹងត្រូវឲ្យបងមិនធ្វើការទេភ្លីហើយថ្ងៃនេះខ្ញុំសម្រាកយ៉ាងណាគ្មានអីធ្វើជូនអ្នកទាំងពីរទៅបើកហាងចុះធ្វើអញ្ចឹងមិននឹងសមមិនអីទេខ្ញុំទំនេរតាទៅយូឡានសិនអ្នកទាំងពីរប្រយ័ត្នជាគោលការណ៍ក្រុមខ្លាហោះពួកយើងស្ថិតនៅក្នុងស្ថានភាពទូទៅដូច្នេះហើយត្រូវតែប្រើកំភ្លើងដើម្បីបង្ក្រាបគូសត្រូវតែបើជួបស្ថានភាពពិសេសវិញនោះក៏ត្រូវពឹងលើកម្លាំងដៃប្រយុទ្ធដើម្បីបញ្ចប់ភារកិច្ចដែរមានឈ្មោះថា Close Water Combat ហៅកាត់ថា CQC នៅពេលប្រតិបត្តិការយើងអាចមានឱកាសចូលគៀកប្រយុទ្ធនឹងចៅឬមួយក៏នៅតាមផ្លូវដែលមានមនុស្សច្រើនកន្លែងដែរយើងមិនអាចប្រើអាវុធបានឬមួយក៏នៅទីងងឹតនៅពេលណាដែលយើងពិបាកនឹងកាន់កំភ្លើងតបតពេលនោះហើយគឺយើងត្រូវតែប្រយុទ្ធតទល់នឹងចៅយើងអាចប្រើក្បួន CQC ក្បាច់ប្រយុទ្ធក្រុមខ្លាហោះនឹងការហ្វឹកហាត់វិជ្ជាគុណទូទៅមានលក្ខណៈខុសគ្នាយើងគ្មានស្នៀតឬក៏គ្មានល្បិចគោលដៅតែមួយគត់គឺប្រើវិធីលឿនរហ័សមានប្រសិទ្ធភាពដើម្បីបង្ក្រាបសត្រូវ Tigerចេញមកបង្ហាញឲ្យគ្នាយើងមើលឧបមាថា Tiger លួចវាយឆ្មក់ខ្ញុំពីក្រោយស្ថានភាពបែបនេះទោះជាកំភ្លើងបាញ់ត្រង់យ៉ាងណាក៏ដោយក៏គ្មានប្រយោជន៍អ្វីដែរត្រូវផ្លាស់ប្ដូរវិធីសាស្ត្រឲ្យបានលឿនបំផុតវាយឲ្យចំចំណុចខ្សោយលើរាងកាយរបស់គូសត្រូវមានភ្នែកក្បាលនិងពោះចាប់ដាក់ Yes sir Yeah ឡោឃើញទាំងអស់គ្នាហើយនៅឥឡូវពីរអ្នកមកក្រុមផ្លាស់គ្នាហាត់ចាប់ឡើង Yes sir ឡៃចឹងយើងហាត់ជាមួយគ្នាទេអានេះជីអានេះជីអានេះជីណែសើធ្វើអីនឹងកំពុងតែមកមើលមិនឆាប់រកដៃគូហាត់ទៅយេសើឡៃចិនអូចង់លេងមែនតែនមែនទេពីដើមមកខ្ញុំចាត់ទុកការវឹកហាត់ដូចមែនតែនណែខានជួបគ្នាយូរមែនទេមិនមិនឆាប់ចាប់ដើម Yes sir Yes sir លើកមុននៅក្នុងសំណុំរឿងរំដោះចំណាត់ខ្មាំងនៅកសិដ្ឋានអាគិនខ្ញុំបានមើលរបាយការណ៍របស់ឯងហើយតាមវិន័យឯងគួរទៅជួយដំណឹងមកអង្គភាពរងចាំជំនួយមិនគួរណាសម្រុកទៅជួយមនុស្សតែម្នាក់ឯងនោះទេណាឯងធ្វើបែបនេះវាដូចជាប្រថុយនឹងគ្រោះថ្នាក់ពេកហើយលោកនេះខ្ញុំជឿជាក់ថាគិនគេមានបំណងជួយមនុស្សខ្លាំងពេកកាលនោះគេលើកំភ្លើងចេញពីកាសស្ថានខ្ញុំដឹងថាពេលនោះខ្ញុំមិនបានធ្វើតាមវិន័យកងទ័ព Sorry sir ខ្ញុំទទួលខុសត្រូវទាំងអស់ខ្ញុំក៏ដឹងថាឯធ្វើការមកចាត់បំផុតដែរលើកនេះមានរឿងកើតឡើងភ្លាមភ្លាមពេកដូច្នេះហើយគិតអ្វីក៏មិនទាន់ទុកចិត្តចុះខ្ញុំនឹងជួយនិយាយជាមួយអ្នកថ្នាក់លើឲ្យបានហើយអរគុណ sir អេសូម្បីតែលោកនេះក៏កាន់ជើងឯងដែរឯងគួរទៅធូរចិត្តហើយសំណាងបានឯងជួយនិយាយហាត់ផលខ្ញុំគ្រាន់តែនិយាយតាមការពិតប៉ុន្តែបើគិតមើលទៅលើកនេះឯងពិតជាក្លាហានមែនណែលើកណាក៏ខ្ញុំក្លាហានដែរនៅគ្រាន់បាទទៀតឯងនៅក្រុមក្លាហោះច្រើនឆ្នាំមិនដែលសុំច្បាប់យូរទេម្ដងនេះគ្រាន់តែរបួសដៃបន្តិចបន្តួចសុំច្បាប់ដល់ទៅមួយខែដូចជាជ្រុលពេកហើយទៅដឹងហីឯងនិយាយដល់ណាហើយខ្ញុំនិយាយដល់ណា
สมจะบ้ามาขายจะบ้าเชียร์แต่มือไทยส่วนปากาพูดจะอังกฤษสลันเกย์หายเหม็นทีสารเพียบเต้ขมิ้นอันนี้ตีนิตีมันดังท่าอันจังยี่ไอตีทั้งไอ้นี่ชมมอบังฮันคลุนไว้หายบ๊ายบายจำบ้าเต้สำหรับมาขายเต้กรุบเต้กรุบเต้แต่หนึ่งจีกระนั้นทอพัดมาดอสไลชันน้ำไม่ส่งไปแต่โชก็มันนั้นมันจะไปเล่นครั้งดอมแรงเต้เรื่องนี้เปียกปอนนั่งอายุจิ๋วมันอ้อยเล่นโดยเหม็นเต้นอย่างบรรยากาศเท่บอกกูอยู่สามรอบที่ไอ้เนี่ยไม่ก็เคยจมในเรือไรฉันนายไอ้มวยน้าเคยจมเกินจมในปีนี้ในจมแต่สองครั้งไม่เคยบ้ามันจมเกินจมในไม่ก็คลิปในครั้งแบบนั้นอย่ามาได้ตามปัตเตอร์มินเก้ฉะนั้นจะมวยหนึ่งชมให้ฮะแต่ประจันนะประจันซ้อประจันเลยเอ้ยก้มเลยเย็บไปได้ปะได้ก้มคว้าหนึ่งเกี้ยยื่นบนเตาตีนรอมาดองนี่ชมสกอตเลยนิ่งแต่มาดองก้มอะไรได้ฮะยังไหมไล่ฉันหัดจะมึกชมเป็นเต้กูไอ้อสมนายแมนชมหนึ่งไล่ฉันจับไล่กูขี้รู้จะให้เรื่องไอ้ปะโดนแต่หัดจะมวยไอ้เว้นฮะบานให้บานให้บ้าเอ็นจีจังหัดจมูกหนึ่งหลายชั้นไอ้เกย์หัดเธอแชมเปี้ยนหัดจมูกชั้มชั้มมันหัดจมูกไอ้เธอเรื่องไอ้ชั้มตัวไอ้เกย์ไอ้กระดัตมาในชุ่มมนุษย์อัตมาในยุ่มคือไอ้เธอไอ้ชิ้นจมูกปนกับชุกนี้กับชุกนี้ไม่ได้กับชุกนี้บ้าป่วยตั้งปีจังหัดจมูกหนึ่งหลายชั้นบ้านจังไปสมัยเธอเนี่ยชนะหัดจมูกนี้เรื่องไอ้ชั้มไปชั้มไอ้เกย์ก็แต่ชั้มไปเอ้ยเนี่ยชั้มไปบ้านให้ชั้มไปกับชุกนี้กับชุกนี้บ้านให้กับชั้มบานให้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 บานใหดังท่าตีนี้จะกันไรไอ้ตีสกอตวินัยพ้องผู้ไอ้นี่จำแม่นฮะดังท่าผู้เกี้ยมันเสือเตลึกเนี่ยผู้แต่ช่วยคอดผู้เกี้ยดังแต่ประโยชน์ประท้ายมสวัสดีเซอร์มันอ้อยไปทางไหนตรองฮัทรอฮดดออ่านในญาติเอาชุบเยสเซอร์เอาคลั่งเยสเซอร์หัดเป็นมาไทยหายจิตสลับหายมันบานยามเอาไว้โจปวดตีนจอมแมนบาสันจะมีนเจ้ากับมีนกำลังได้จับได้มีนกำลังไงมูนี่ไม่กับกำลังคลังมาเลยโอ้ยออกกำลังคลังนะสวัสดีไทเกอร์ก็ประกันชันไปไอ้หรือบ้องมันดังทาตระบุขนงรอดที่ก็ช้ำหลังเคยจะให้ธรรมนาหัดเป็นชุลไรชุลเชิงเชิงธรรมนาที่จำไม่อยากรู้ทุกไอ้นี่จะพิกช้ำไหมสำนางให้ได้ลงนี้กลางไอ้ผู้หญิงรถไต่ดับรามิตีก็ไม่สำหรับกลุ่มนี้ให้กูแต่บรรทุกเนี่ยคลาสก็แต่เพื่อนตามสไลน์น้อมตุกดอกเกย์ให้เฮ้ยเดี๋ยวจะขึ้นตามสำรวจบ้านดิบ้านไทยบ้านไทยจะยังไม่กำชุดเนี่ยจ้องยังไม่เตี้ยนะชมดังครุ่นกบชุดเนี่ยชมดังถักชมชายชายสมตัวนะชมก็มีหลายเขาชกองได้บักชมบักจะทะเลียนแต่เนี่ยก็มีเรื่องการล้างจังได้ล้อถุยจังเตือนแม่นายแม่นายแม่นายล้อนะล้อนะเอาเนื้อมวยเตอร์แม่นายเอาเนื้อเตอร์แม่นายแม่นายฮะตะกูเตอร์ตะกูเตอร์ช่วงพลักเป็นครูบาลิงต่อต่อเสมจัดชกถุยจังเตี้ยเต้ช่วงโจรมกรมคลาห้องปลุกจังเจ้เหมือนแม่เลยสายเต้มาดับเป็นนิกช่วงเตยถั่วไอหลงนี้โกโก้เชื่อตกเจนโลกกระดังได้ก้มทั่วไอ้ไอ้หลงนี้ก็ยกจะลำเลือกช่ำเตียดนะลูกจ้องบังกอเรื่องขี้เรื่องระบาดลูกก้มหมอกช่ำตุ่มและตักได้ไอ้ซ้อพักกาแฟมาแก้สมรู้อารมณ์เต้อันนี้จีลูกจ้างลูกแก่ไม่ก็ไอ้นุ่มเนี่ยไอ้ไอ้น้าปุ๊กี้ปุ๊กี้ถึงยามไอ้เอาแต่ให้ช่ำพิจารณาคุมหอกครูนายสมตัวลูกแจ้งลูกกายช่ำรังปิดช่ำบกหัดมันจกจัดตุกนะช่ำเคยรู้จะให้ช่ำมันทุบคอที่เตี้ยดังครูหล่อให้เลยจำมาไว้เดี๋ยวไอ้หนี้ยัยทั้งไงนี่ yes sir หล่อเป็นนี่จับไปการรุ้มผู้ยืนหนี้ยัยเรื่องตัวครูมาดองเถอะ yes sir นี่บ่ายมีจัดเลือดหลายชั้นเลยบังหันพิบสมอตรังนัดเนียงเจนจะกระหังบ่ายมันซาดพิบเตี้ย
គេមិនយល់ពីបេះដូងរបស់អាយទេ Yes sir សាបកៅឡៃចិនប្រឹងប្រែងពឹកហាត់ណាក្នុងក្រុមអ្នកណាប្រឹងប្រែងអ្នកណាមិនប្រឹងប្រែងលោកសាបដឹងច្បាស់ណាស់មិនអាចកំបាំងភ្នែកទីដឹងហើយខ្ញុំទៅវិញសិនហើយបាយបាយ sir ក្មេងចំនួនក្រោយមិនចេះបែងចែកធនស្រាលមិនដឹងពេលណាត្រូវលេងសើចពេលណាយកចិត្តទុកដាក់ចង់ធ្វើតាមមិនហ៊ានធ្វើមិនដឹងពូគេគិតស្អីទេពិតជាមិនយល់មែនត្រូវហើយឯងក៏ដូចគ្នាដែរបើមានអារម្មណ៍លើគេតែមិនហ៊ានណាត់គេចេញទៅក្រៅលាក់ទុកក្នុងចិត្តគេមិនយល់ពីបេះដូងរបស់ឯងទេកាហ្វេផឹកអត់បានបានបានទៅទៅទៅអត់យកស្គាល់ទេជួបគ្នាយូរហើយខ្ញុំអង្គុយបានអត់មួយរយៈនេះមិនដែលឃើញលោកមកបាញ់កំភ្លើងរកខ្ញុំហ៎ចង់អរគុណលោកហេតុអីអរគុណខ្ញុំលើកមុនក្រុមខ្លះហោះនិងក្រុម VIP បរទេសផ្លាស់ប្ដូរប័ណ្ណពិសោធន៍គំតបានលោកបង្ហាត់ខ្ញុំទៅយើងអាចយកជ័យជំនះបានមកចង់អរគុណខ្ញុំមែននោះយ៉ាងហើយណាក៏អញ្ជើញខ្ញុំហូបបាយដែរគ្មានបញ្ហាទេលោកចង់ញ៉ាំអីអបាយដែលខ្ញុំចង់ញ៉ាំគឺពិសេសបន្តិចលោកស្នាក់នៅផ្ទះខ្ពស់យ៉ាងនេះឡើងមកខ្ពស់ទៅមើលបានឆ្ងាយត្រូវម្យ៉ាងដែរយ៉ាងហោចណាស់បានស្ងប់ស្ងាត់មិនសូវថ្លង់មកវិញហើយឲ្យបងយ៉ាងខាងនេះគឺឡៃចិនខាងនេះជាជំនួយការនៅមេការផ្ទាល់ខ្លួនខ្ញុំអាចហៅគេថាសៀវប៉ៅសួស្តីសៀវប៉ៅសួស្តីអ្នកនាងលីជប់នេះគឺញ៉ាំបាយជាមួយពូជឹងសៀវប៉ៅឯងទៅរៀបចំទៅបាទជប់នេះយើងធ្វើអាហារបែបអឺរ៉ុបណាអេចាំខ្ញុំអ្នកធ្វើចុះនាងទៅរួចដែរនឹងធ្វើអ្វីនឹងភីសាល្អទេភីសារួចហើយពីបាននឹងហើយកុំនិយាយយ៉ាងនេះបងយ៉ាងភ្លក់រសជាតិបន្តិចមើលភីសាធំបែបនេះ3អ្នកប្រហែលជាញ៉ាំមិនអស់ទេអាចញ៉ាំអស់សាកភ្លក់បន្តិចទៅយ៉ាងម៉េចឆ្ងាញ់ទេឆ្ងាញ់គ្រាន់បើធម្មតាហ្នឹងបងយ៉ាងឲ្យខ្ញុំធ្វើភីសាតែឲ្យខ្ញុំដាក់ផាមហាំនិងត្រាហ្វលដើម្បីបង្កើនរសជាតិបងយ៉ាងញ៉ាំអាហារក៏មានលក្ខណៈពិសេសការបន្តទៅសាមញ្ញធម្មតាក៏ល្អដែរបើសិនជាពួកយើងចង់បានរសជាតិបែបសម្បូរបែបបន្តិចនោះគួរតែញ៉ាំវាជាមួយនឹងស្រាសនៅភ្នំអាល់ប៉េសរបស់បារាំងភ្លូរជាតិស្រានេះត្រូវមាត់នាងដែរទេបានឆ្ងាញ់ណាស់ស្ករបស់ល្អហើយអញ្ចឹងពិតជាឆ្ងាញ់មែនស្រានេះទិញនៅណាបានទេហុងកុងគ្មានលក់ទេខ្ញុំកក់ពីបារាំងវ៉ាវប្រកាសជាថ្លៃណាស់ហើយមិនជាថ្លៃទេចូលចិត្តញ៉ាំមកច្រើនទៅនៅមានមកកេះទៀតណាសំខាន់បំផុតរបស់ល្អមិនស្គាល់តម្លៃញ៉ាំពីសាហើយត្រូវការបង្អែមទេល្អតែសៀបឯងមានសណ្តែកក្រហមទេខ្ញុំចង់ធ្វើបង្អែមសដៃក្ហមអ្នកម្លេងជាភ្នៀវគ្មានហេតុផលអីអានឹងធ្វើបង្អែមទេសៀវប៉ៅធ្វើបង្អែមសុទ្ធចំហុយស្ករក្ហមអូខេសំបីសុទ្ធចំហុយស្ករក្ហមក៏សៀវប៉ៅជាធ្វើគេពូកែណាស់ខ្ញុំជាអ្នកបង្ហាត់ទេ
ลุงกันตาปูกายในครั้งเตะลุงสรุปลุ่นแมนบ้านไงคราวเขียมีเตะระเบียบนี้ได้เขียมสบายจัดมันคันเต้บ้านสัญชีตุ่มเนยนู่มาปีนากระบานปัดแมนเน่จังเขียมมันกูซ้ำเต้ฮัลโหลอาจารย์ลูกไหนนะเมนกายก็จะเมนกายจังไปเพจสั่งลูกนึกนักชมาที่นี่กำพร้าชมถ่าจองชดชมโจรินขนงสลามาดองทิศนะลูกมันกิดท่าเสมาวิทยาลัยสมัยนี้ปุกายเลงคลุนตีชีพิเศษสะสรายเนาะแม่มันแอดามาติดให้ฉันมันจะบารมสัสไรเต้บัตตาเมื่อลานนิ่งมันชีพชีจุนสามัญเต้เมื่อเติมมันชีนิสัตธรรมดาตามสายภายในละอเมนเก้มันชีนิสัตธรรมดาเต้ก้นสไรพิธีนิทัปได้นิ่งเจ้าคนสไลเตอร์บอบประเทศในทับไดสาเทระนารถสหปอนกาซีปัจจุบันมักชมจามันเข้าเต้ประเทศในทับไดสหรถสหปอนกาซีหลังการดำเนินจึงมาพิชนามุนปุกโรลุยหลังระบายปรามนายปัจจัยกาตามเปิดเจ้าคนสไลกิโซจังให้ตัวบ้านจิมินลานตำเนบชีแล้วกูแต่บ้านดังไฮนักน้องประเทศบอเก้มีมนุษย์ประชาลังเกจรันนะจับอารมณ์เรื่องในจุบายอันตรายจิตตั้งปีนะขยันมันจับอารมณ์กรอนแต่ดังท่านจังเธอปะเดวัดไรใจพระโดยฉันในเรื่องเปะป้อนนังพระเมียนตำเนตตำน้องนังกรมหอนระบายเยื่อได้ประเทศนี้เธอปะได้กาซีนังหลกใส่นังมาเจอรวมไปที่เป็นจับการศึกษาคนใส่ในฮ่องกงปะประชังครองประเทศปุกเกจัดมนุษย์เตะตองมาขย่มจังอายเยื่อเธอไว้บันเต็งเอาให้ปุกเกนึกดังให้ถ่าช่างมันสำหรับมนุษย์ใส่ที่มันแม่นอายหลกจับการคนใส่นังปะปนระบายเกตีเชื่อมตัวบ้านดำนังประเทศในทวีปไดกาซีมาสำหรับฮ่องกงบนไงปะประชังครองประเทศเก๋ยุทธานี้ก็จะเอาการละอ้อดำไปสำหรับจนปะกาปนใต้ฮ่องกงเหมือนแมนเชียดันได้ระบกเก๋แต่ปีบักเทวไว้ประเดี๋ยประดาบ้านเชียร์เรากรมหงยิงอาจุยบอกกูระบายแบบนี้องค์แรกก็บายคลุนมันแตงโนตี้สมาชิกฮ่องกงประกอบจากการปีกี้มาพิบุญเมาบ้านจงสำหรับเก๋ปีบ้านมันแตงให้นะตัวปีบาจังนะก็มันไอเรียงหลบบ้านเชื่อท่านในต่างคณิตดังจุบหายการประชุมทั้งนี้ปีพิศาอัมพีเรื่องการปีปฏิเนธประดิษฐ์สาธารณรัฐสมปองกาซีร่วมทั้งประปนงโกนก้อนอ้อยมีนสวัสดิ์ผีตามปอดมีนโกนใส่ลูกปฏิเนธประดิษฐ์เรียนในมหาวิทยาลัยฮ่องกงก้อนหนึ่งลูกใส่มาบุ๋มเป็นตัวสนักเกย์ไอกระจนในฮ่องกงดาวสมรักในฮ่องกงบุญทั้งไงก้อนเตรียมโจรวมปีที่บรรจบการศึกษาโกนใส่ก้อนโดยสารสถานภาพในขนมประเทศกาซีจบกจบบอลบทตามเพลงนี้ซึ่งเกิดสงสัยปะไปช่างขนมประเทศไอ้ในเฉลี่ยโอกาสนี้จูดคิดแต่ก่อทวีคิดลูกประเทศนี้ทับใดในขนมสถานภาพได้ลูกกับปุ่มมุมเป็นตัวสนักเกนในชีพิสกาคำโดนลำบากมวยไม่พอมีอะไรเป็นสิ่งที่ได้ที่เรื่องนี้ยังมันต้นบันแต่ตัวปอดมีฉบับการตีแต่ตามการปั่นสมานภายในซ้อนติดซบหนึ่งทวีตามตบลบจัดตั้งกำลังกาปีจบคลุ้นลูกประเทศนี้ทับใดมาเพย์บนเมากรมโอเคหนึ่งกรมคลาฮ์เตรียมจำนวนกำลังเป็นตุ่มหึงจำนายการจัดจ่ายการงี้กรมโอเคเตรียมสลายชีวิตกรมชนละมือในประจำตามลำบันมุ่งลูกประเทศนิทประเดี๋ยวมาดอลฮ่องกงกลายเมียนนามันเนี้ยเปะปอนจมูกเรื่องนี้สังคมท่าไอเตรียมคลุ้นกาปีมุ่นดามใบกำจัดเอาใบกอลจ้องทวีคิดลูกประเทศนิทประเดี๋ยวเพื่อใครเลือกนี้กรุ๊ปนายถึงอ๋อเตรียมบังการกาปรองประหยัดมันไอทรัสโรตีผู้ช่วยหนึ่งปรังปลายเอาไปละตะเพียบโดยไล่กรมคลาฮ์เตรียมดอกจอลไงชุบสมระถึงอ๋อรู้สแตนบายมาเพย์บุญมองเรียมคลุ้นเจนพรานบัตกาบ่มีปัญหาไว้กัดหลังดาวซากากาปีประเทศนิทปะไดสหปอนกาซีจิกเกย์กาปรองประหยัดขบูสังคมทากรุปในจังอ๊อกนี่หนึ่งร่วมสหกาบานละอ่อบ่มเป็นเพริกเกย์นี้อัยบานจับสอบกรุปหนึ่งเทนิสวัตเพียบบานมือร้อยเพริย Yes sir, yes, sir.มาดามาหรือถ้ากระบบจูดายขนงหางนี่เท่าบอมพอดคือดำไล่ดอบเหมินสะสมชีลูกสรี
นังคนสไลรบประทีนิทัปปะได้เป็ดแมนอันนัตแต่เนี่ยบังปนจำโนดำใบยาเช็ดปุกกี้เอ๊ะผู้หายไปไหนบังมาสิ้นทอดระบักช่ำก็ถ้าเราสไลนักขนมปังเต้ต่อยได้สัญญาอาจารย์ปนังซ่องมาสิ้นทอดช่ำเว้นเท่าตีบถอยจังเต้หาดไอ้กระแตกช่ำแต่เนียงตาไปยังไม่บ้านในขนมปังเต้ช่ำจับเนียงดักกบบาดเฮยชีพไปเลยไม่เรื่องไอ้มาดามมาจำไปแล้วนะจนจีดฮ่องกงขมิ้นตาอบรมช่ำส่งพลังเก็บบัมเปียนช่ำจับเก็บเพลียมเต้ลูกใส่บ้องมาสิ้นทอดช่ำแทนแต่งเต้กับเพลียช่ำลูกใส่ก็เคยได้ช่ำจับพลังเก็บลูกใส่พลังเก็บบัมเปียนลูกใส่แต่เนี่ยกระแสกับพลังลูกใส่เวงได้สมัติใกล้ตรายตัวตัวดัสใส่แตงสองข้างส่งลูกใส่สักการจมวยปุกช่ำนั่งทำมักช่ำจีนันนาตีเฮนี่ยังยังจมวยก้อนฮ่องกงก็เจอกันแรงได้เมียนจับบับบ้าเพียกรีซองคางประดังคเนตไฮนุขย่อมเหมือนจับแต่มาคางตีเจนแต่จมวยปุกขย่อมประเดี๋ยประดาขย่อมเจี๊ยเพรียประเทศนี้ทับประเดี๋ยสาเทียร์นารอดสหปอนกาซีติงตุ่มนิ่งในฮ่องกงมันบ่องปุ่นเนี่ยนาก็มันอาจับขย่อมบ้านปุกขย่อมเหมือนจังจับในหน้ามันแหน่นุตีก่อนแต่เจลสไลต์ตัดเฟอร์การ์ซูนนี่ชั่วโมงไอขย่อมนึงกับแพลนเนียงอาทิตย์ข้าไม่เรื่องไอเหนือซาตังมันเตะที่จังขย่อมปราบลูกใส่สมัชย์ใส่ขย่อมคือจิตนาลือนิ่งนิจิกายุจฉลอมมันไอตีสังคมทะลุสไลมันประกันแนน่าก็มาจอมีเรื่องนี้การล้างแดดทลายชีบ้านในมันเส้นทอดสมัติกับจีน่าตัวทุกข์ก็เตยตกฐานสควากาละติสะกรมไอ้ช่องกับแพลนเนียงเตยถนัดเลยต่อกลนใส่ซาตังอับไม่แม่งช่องในใจกูซ้ำจมูกเกย์ปันใต้เกย์ปัจจัยไว้เนกกระแซดให้เนกกระแซดจังปังเกย์ช่องครอนแต่มันจอมเนกกระแซดเล็บปอยยิงขย่มมันคือยอดหายก็ทักช่องมันจังไว้เกย์ใต้เกย์มินเซ็ตมันมองปุ่นทุกใบจะนึกจับเกย์ตัววิ่งบันเติมแต่ทั่วไอ้แซบคุณมันสบายจัดแต่ปนอตีอดมุนเต็กเตอร์นะหายาลูกครัวบักกึศแต่ปิยามบานเนียมือเตอร์เตอร์หัดบันทายมองดำใบสำหรับตรงงนเฮยมันจังการชรุ่งมันคันก็พลาดเรื่องกายไอ้ลอยังนี่เวียนมันล้างกลอประมาณตีกูเสียยึกใบเนี่ยมาขายจุบเนี่ยบ้านกลาทั้งไงแล้วจะคบใบนาในมาดองเลือกมนายางทาบกองตะเกาะได้เกตฟื้นรุชการคลังนะยุบเนี่ยมันเนี่ยหกปีกบาดไอ้ฉับช่วยรุบกองชมเตอร์ไอ้ฉับหลังช่วยรุขเนี่ยมอบอกอ๋อทักไก่ไม่กระทายอย่างนี้ระบอนอมโจบอติดแต่หลายไถ่จะก้อยสระสระกรอนบ่าทักไก่จะไถ่ติดบ้านอ่อนลูกตะกาประมาณได้มันเนี่ยปีกบาดประมวยกบาดจู่จู่มากบาดประเปิลกบาดมากระโลหกสปรามย้อนเกิดเป็นลูกใส่สปรามย้อนจ่อโอเคหล่อเอ๊ะลูกครูย้ำทอมดาเตอร์บานหายบัดเชี่ยเชี่ยลุยจันตีโอ้โจ้พัวบาดประบานเตอร์สำคัญไอ้ให้หนังอ่ะย่างสบายจิตตะกายอ่ะย่อสระสระไอ้ติดมอนอ่ะอ่ะเอ๊ะลูกครูสไลน์อย่างอย่างนี้ยุบหนึ่งหมดเคมีเลียบติดหายอย่าเตอร์สไลน์เกินจังหายนะก้มเคยเกลอกซีเมียนบานบ้านประจรานตุ้ดวอลอย่างนาก็เกิดมันพลิกครูได้รอไข่ไอ้ย่างเกิดใต้เดชเลือดเปลือมากับดอกครูย้ำบ้านจิตนี่ลูกครูเมื่อเกตั้งปิดตัวดอดทมเกกูแต่ตอบสนองวิ่งหายจ้องบ้านเกตอบสนองเอาไว้ตีโดยไอ้บ้านเคยสลับหายเกทื่ออ้อด่าพวกโกนครูนะเลื่อลูกเนี่ยมนุษย์ได้ผักตึกนึกดอกประพบดาวด้วยจุกีเมียนมันจะอันตีได้ใจรวมนะครูเมียนสะพกายโดยจะไอ้ปีเนี่ยเชี่ยบนสำนางครูน่าตาหายลูกครูจำนวนอุบอยังไม่ได้เลยนึงจำนวนอุบอคือเมียนเนี่ยมารกเกตเด็กครูไอ้ตีรกลุยบ้านสรุปคลังนะเตอหายทอมมาดามาได้คืนกิจวัตรการไอพองนึงดังทากเกตเตะตรงนึงทากการทมคลางตีด้วยมันเสื่อจ่าได้แต่ทรมลึกขึ้นในใจถาลูกอบบ่มาเครื่องมันกลุ้มใจมาขายพองบ่สันจิครูไอรกลุยบานจันโดยเจ้าอย่างครูนึกฟื้นเรื่องจิจันได้ครูมันตอนบานฟื้นครูนึกดาวเพลียมก็ดังฮาวดอดเพลิดอากินเติบแต่สู้พี่เรื่องไอสู้เรื่องช่องถ้วยได้ขมิ้นตีขย่มสู้ลูกครูทับไปนะไอ้มาดอลอะไรมาดอลละมอมบ่ายขย่มจูดตะซีตะยอนตีอาย่างอ่ะทั้งไอ้ที่ไอ้สำนางหมดนะครูเต้นมากองป่าทีนี้ทายุบนี่ไอ้ยามมันชุบหมดตีไม่ให้ลูกครูขนมร้านไม่สราสรับโอเคไม่ให้ลูกครูทำไมไอ้มูลปฏิเนบ้านลูกครูมุ่นคลายพลิกว้ามูลละปฏิเนบ้านอ่ะไม่ก็ชราเมื่อไรขย่มมันช่วยเต้นพี่คนมวยจำนวนไอ้ลูกครูมวยเปิดเพลงในเวลามาเพียร้อยติดขย่มสำนักจัดลุยจำนวนลูกครูนี่จะลุยจำนวนหายหนังลุยดามนะมาเพลิดซอกจำนวนจราจรอย่างหนึ่งอาจารย์อ่ะพี่บ้าไอ้หอยออกคุณนะออกคุณจราจรพูดจะออกจ้าไม่ได้อาจารย์ฮะฮะมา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 หกใบหกใบมามาอันหายอันหายซึ่งแต่เพลิดหายเนี่ยไม่ยังไงมินสระบันเต้เชื่อมาสายจมรอบสั้นเชื่อมาวันให้มามาจู่ๆมาจังปีหล่อนะมามา
ឆាប់គាត់នាងមានលៀបហើយលោកគ្រូទិញបង្កងប៉ាមកឲ្យនាងញ៉ាំណាអូត្រៀមតាមកបាល់ទីសម្រាប់ឯងកុំញ៉ាំច្រើនពេកមកមកមកញ៉ាំញ៉ាំញ៉ាំអូអាយ៉ាងអរគុណសម្រាប់ឯងអរគុណជួជួអមិនក៏វាទៅវាមកយ៉ាងចឹងអត់ឃ្លានទេមិនមែនទេខ្ញុំញ៉ាំបាយតែប៉ុណ្ណឹងនាងមិនមែនចឹងទេធម្មតាមានរឿងមិនសប្បាយចិត្តនាងតាំងតែនិយាយចេញមកខ្ញុំមិនចង់និយាយនឹកឃើញភ្លាមខឹងភ្លាមមិនចង់ខូចបរិយាកាសបាយចឹងមែននោះឆាប់និយាយភ្លាមទៅនិយាយទៅប៉ាអាខ្ញុំនិយាយទេគឺរឿងលោកស្រីប្រធានអធិបតីកាស៊ីនិងកូនស្រីគេថ្ងៃនេះខ្ញុំកំដរពួកគេទិញតំណែងស្រាប់តែមានអ្នកកសាន្តពីរអ្នកមកថតរូបពួកគេលោកស្រីប្រធានាធិបតីក៏តែកំភ្លៀងគេភ្លាមប៉ាធ្លាប់ឮរឿងអាស្រូវរបស់ប្រធានាធិបតីកាស៊ីប្តីប្រពន្ធគេនោះគឺជាមនុស្សផ្ដាច់ការខ្លាំងណាស់មិនត្រឹមតែតែកំភ្លៀងថែមទាំងប្តឹងគេមុនទៀតពីបាត់អ្នកកសាន្តបំពេញលើសិទ្ធគេមិនអីទេមែនទេធ្វើអញ្ចឹងមិនសមទៅរឿងនេះមិនទាន់ចាប់ទេថ្នាក់លើធំខ្លាចប៉ះពាល់ដល់ពួកគេទើបធានាសង្ការខុសខាត់អ្នកកសាន្តថែមទាំងសុំទៅពួកគេទៀតប៉ាធ្លាប់មើលកសាន្តគេចុះផ្សាយប្រធានាធិបតីនេះផ្ដាច់ការណាស់បើឮអ្នកណានិយាយពាក្យវាយប្រហារលើគេគេនឹងចាប់អ្នកនោះដាក់គុកទាំងយប់និងជាមនុស្សលោភលន់មានទ្រព្យសម្បត្តិរាប់សិបកោដុល្លារឯណោះតែចំណែកប្រជាជនវិញរងទុក្ខវេទនាគ្មានបាយហូបពួកឯងដឹងដែរទេគេជាប្រធានាធិបតីដាក់អាក្រក់បំផុតខ្ញុំមិនចង់រំលឹករឿងម្នាក់នឹងទៀតទេតែដោយសារពួកគេជាប់ពាក់ព័ន្ធការងាររបស់ពួកខ្ញុំត្រូវយកចិត្តទុកដាក់គេរហូតដល់ថ្ងៃទៅវិញហើយធ្វើតាមបទបញ្ជានឹងទូនីតិទៅបានហើយឈប់ខឹងទៅឈប់ខឹងហើយញ៉ាំទៅញ៉ាំទៅមួយរយៈនេះខ្ញុំនឹងអាចូអាចនឹងរវល់ច្រើនហើយចុះឯងមានគម្រោងអីទេមានតែនាំភ្ញៀវដើរសមុទ្រនិងសៅបោគ្មានកម្មវិធីច្រើនដូចជាឯងនោះទេណាឯងគិតចង់រកស៊ីលូអូបងមួយជីវិតដែរមនុស្សដូចខ្ញុំគឺសាមញ្ញណាសំខាន់បំផុតគឺរត់ថ្ងៃសុខចិត្តរឿងថ្ងៃក្រោយចាំគិតទៀតមានតែបងទី2ចេះសោយសឹកនៅក្នុងជីវិតមិនដូចជាពួកខ្ញុំទេទោះដឹងពួកគេជាមនុស្សអាក្រក់ក៏ត្រូវយកចិត្តអើគិតមើលទៅខ្ញុំគួរធ្វើជាឈឺរួចដាក់ច្បាប់មិនបាច់ទៅបំរើពួកគេណែនឹងជាប៉ូលីសចេះនិយាយពាក្យនឹងទៅរួចណែណែណែជួជួគុំថាប៉ាមាត់ច្រើនឲ្យសោះណាគុំខ្វល់ច្រើនពេកបើសិនជាធ្វើខុសគេក៏ត្រាំមិនល្អនោះចង់ឡើងតំណែងគឺពិបាកមិនខានទេមនុស្សអាក្រក់ណាទេវតាគង់តែដាក់ពីនៃគេទេប៉ាគិតថាខ្ញុំតំណែងខ្លាំងណាស់មែនទេសំណុំរឿងពីមុនជាច្រើនមិនតាន់បំបែករឿងបងប្អូនត្រូវគេចាប់ចម្រិតខ្ញុំកំពុងតាមដានណែឥឡូវវិវត្តដល់ណាហើយរឿងនោះលោកបងដូចជាយល់ច្បាស់ជាងខ្ញុំទៅទៀតស្រីចំងហាងកាហ្វេរវល់ច្រើនទីអត់អីទេបងស្រីទឹកចិត្តចាអញ្ចឹងប្រញាប់ចេញបន្តិចមកឲ្យគិតធីជាអ្នកបិទហាងទៅជីវៀងទៅផ្ទះយប់ជ្រៅខ្ញុំរួចដៃឥឡូវហើយបងស្រីក៏មិនត្រូវជប់ពេកដែរដឹងហើយអូខេបាយបាយល្អបាយបាយយូលីងមិនតាន់ទៅទេអូចាស់ត្រូវហើយចាំខ្ញុំមកផ្លែនរួចឥឡូវហើយ5នាទីចាំទៅជាមួយគ្នាអធិស្ឋានខ្ញុំប្រញាប់ប្រពន្ធខ្ញុំនៅខាងក្រោមខ្ញុំទៅហើយបាយបាយអាគីនមានការអីមិនតាន់ចេញទេអូខ្ញុំរៀបចំនឹងទៅចុះចុះខ្ញុំទៅទទួលនាងល្អមកដល់ប្រាប់ខ្ញុំភ្លាមដឹងហើយបាយបាយស្រីចំងឯងចេញហើយនឹងនៅទេអាគិនមកទទួលបងចាំបងទៅទទួលឯងនៅហាងល្អបន្តិចទៀតជួបគ្នាបាយបាយអូខេបាយបាយ
ម៉េចនឹងអាសុំអាសិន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 អាសុំគេសន្លប់ហើយអាសុំអាយយ៉ាម៉េចហើយមិនក៏គេសន្លប់អេកំប៉ាប្រយ័ត្នឆាអាសិងអីទេអត់អីទេគេងលក់ហើយក្មេងជំគត់នេះចាំមែនដឹងថាបង្អួចតខ្សែភ្លើងឆក់ហើយនៅបើកបង្អួចទៀតអូនាងនៅហ៊ាននិយាយទៀតសម្ដៅឲ្យតង់ស្ងទៀមកុំអីអាសិងត្រូវដេកនៅមន្ទីរពេទ្យបាត់ទៅហើយនាងដំឡើងឧបករណ៍ការពារចោលច្រើនហើយនៅមិនទុកចិត្តអ្ហាប្រកាសជាមិនទុកចិត្តហើយពួកអាចចង្រៃទាំងនោះចាប់ខ្ញុំនិងបងអូនស្រីខ្ញុំទៅពួកខ្ញុំស្ទើរតែអស់ជីវិតមកផ្ទះវិញពួកខ្ញុំយល់សពអាក្រក់សឹងតរយំខ្លាចពួកចោលទាំងនោះមកធ្វើបាបទៀតខ្ញុំដឹងថារឿងនេះអ្នកទាំងពីរប្រកាន់ជាគេងមិនលក់នោះទេតែធ្វើអញ្ចឹងក៏មិនមែនជាដំណោះស្រាយនាងចាក់សោច្រានជន់បើភ្លើងឆេះផ្ទះកាន់តែគ្រោះថ្នាក់ណាស់មានវិធីអ្វីផ្សេងលោកប្រាប់ខ្ញុំផងធ្វើម៉េចទៅលែងយល់សពអាក្រក់កុំរំអីរឿងនេះសមត្ថកិច្ចកំពុងស្រាវជ្រាវហើយជឿថាមិនយូរទេនឹងដឹងការពិតស្រាយជ្រៀងស្រាយជ្រៀងដល់ពេលណាដឹងតែស្រាយជ្រៀងពួកខ្ញុំខ្លាចថាស្រាយជ្រៀងមិនទាន់ដឹងការពិតផងបងប្អូនខ្ញុំឈួតបាត់ទៅហើយធ្វើចិត្តឲ្យតិចឲ្យតែរកឃើញលុយកក់នោះគឺលែងអីហើយណែនាងសាកគិតមើលរឿងនេះម្ដងទៀតសង្សារនាងកាលពីមុនធ្លាប់រំលឹករឿងអីប្រាប់ទេឬក៏ធ្លាប់នាំនាងទៅកន្លែងណាកាលនោះប្រហែលជានាងមិនចាប់អារម្មណ៍ប៉ុន្តែប្រហែលជាមានពាក់ព័ន្ធជាមួយនឹងលុយកខ្វក់ទៀតគ្រាន់តែនាងមិនដឹងប៉ុណ្ណោះទាំងនេះសត្វតាជារបស់អាល់ប៊ឺនសំតឹងដែលខ្ញុំក៏ហត់លោកថាយករបស់អននេះបោះចោលហើយអោះមិនអីទេខ្ញុំយល់ពីអារម្មណ៍នាងតាមពិតសមត្ថកិច្ចធ្លាប់មកពិនិត្យរួចហើយពួកគេក៏រកផោះតាំងអ្វីមិនឃើញពីដំបងខ្ញុំចង់យកវាទៅបោះចោលដែរតែខ្ញុំធ្វើមិនបានមនុស្សសេចក្ដីតណានីច្រើនឆ្នាំមិនមែនថាបោះបង់បោះបង់ព្រៀមទីអញ្ចឹងហើយបានជាខ្ញុំជួលបន្ទប់តូចនេះដើម្បីដាក់អីវ៉ាន់របស់គេជួនកាលចង់អង្គុយមួយផ្លែតែអង្គុយរហូតប្រហែលម៉ោងនឹកឃើញរឿងសប្បាយសប្បាយពីមុនពេលខ្លាំងក៏អង្គុយភ្លឹកម្នាក់ឯងមិនដឹងខ្លួនឯងកំពុងធ្វើអីខ្ញុំពិបាកសម្រាប់ចិត្តណាស់មិនដឹងថាគួរយកទៅបោះចោលឬមួយក៏គួរទុកទីនរឿងកន្លងផុតឈប់គិតទៀតទៅបើនាងមិនប្រកាន់ទេខ្ញុំអាចយករបស់ទៅឆែកមើលក្រែងលោកមានតម្រុយអ្ហ្វងខ្ញុំមានរឿងចង់សួរនាងនាងដឹងថាអាល់បឺតកាលពីនៅរស់គេមានជំងឺអីទី
ទៅចាំបាច់ណាត់ដុកទ័រជួបរហូតអញ្ចឹងជំងឺអត់មានទេតាំងពីខ្ញុំស្គាល់គេសុខភាពគេល្អធម្មតាសំបីក្តៅខ្លួនផ្ដាសាយក៏គ្មានហេតុអីបានលោកសួរអញ្ចឹងលោករកឃើញអីមែនទេអូអន្តីគ្មានអីទេខ្ញុំគ្រាន់តែរកឃើញនាងមកបានមួយក្នុងសភុទៅខលតរនាងមិនរំខាននាងទេណាបាយបាយSome may just so用来力冷静做最好静静地精准去警告若说做到别理状况就算难拼命去抵抗凭智慧洞察实况如再强劲敌也抵挡一生有风有浪用毅力变成坚守那方向